হমা জানাইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহাসু। আজিকার এরে লাইভ এহানাত আবকছা বানা নুংশিল মোর হাবি বেয়াপা বেইবুনি, মোর মালক মাসাঙরে সম্ভাষা জানাউরি। আহিয়া ইয়েও দিক, ইয়ারি দিক, আমার ইমার ঠারে। বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠারে ইয়ারি দেনাকা মি নিক্কা দিনে পেতা হরি। তুমি হাবির লগে আমার ঠারে কথা গুজরানিরকা, কথা টটরানিরকা, মি ইউটিউবর মোর এরে চ্যানেল এগত নিক্কাদিন লাইভে আক্রমা হরি। আহিয়া তিলইয়া আমি ইয়ারি দিক, ইয়ারি দিয়া আমার ঠারহানরে জিংতা করিক, পাল করিক, ঙাল করিক, শাল করিক, সিল করিক। আমার ঠারহান আমি যত গুজুরতাঙাই, তত আমার ঠারহান শালইতই, সিলইতই, হাবির ভিতরে এহান হমিতই, হাবিয়ে হুনতাই। আমার ঠারহান যত মানু হুনতাই, তত আমার ঠার এহান মানুয়ে হারপেইতাই, হারপানির হতনা করতাই, এহান কি ঠারহান বুলিয়া আঙকরতাই। উতাইলে আমি আমার ঠার এহানর কথা মাতে পারতাঙাই, আমার জাতর কথা আমি মাতে পারতাঙাই, আমার জাতহান হাবিয়ে চিনতাই। এরে আশাহান মনহানাত থই আমি মোর এরে ইউটিউব চ্যানেল এহানাত নিক্কাদিন আহুরি ইয়ারি দেনারকা তোমার লগে। আমার ঠারে ইয়ারি দিক নে কিতাইল। মানুয়ে হাবিয়ে নিজর নিজর ঠারে ইয়ারি দিতারা। আমিও আহো হাবি আকপেট তিলইক, তিলইয়া ইয়ারি দিক আমার ঠারে। যে কোনো জাতি আহান গজে কায়া যিতারাগাতা হাবিহান আকপেট তিলইলে। এহান হাবিও হারপাসি, আমি হাবিহান আকপেট তিলইয়া কাম আকেহান করিক। ঠারহান মি, ঠারহানর গজে খানি মানি যেহানি হারপাউরি, ওহানিলো মি কাম করিয়া চলেসু। এহানাত হাবি আকপেট তিলইক। তিলইয়া আমি আমার ঠার এহানরে জিংতা করানির হতনা করিক। মি হারৌরি যেবাকা মানু হুনিয়া এ কথাহান মাত্তারা যে জবর হবা কামহান তি করুরি বুলে যেবাকা মাত্তারা, ওবাকা মি দ্বিগুণ, তিনগুণ উৎসাহলো মি কাম এহানাত থেঙৌরি। এপের মাঝে আহুরিতা ঠারহানাত গুজরানির সালেদে। আহো হাবিহান আকপেট অইক, আহিয়া আমি আমার ইমার ঠারে কথা গুজুরিক, ইয়ারি দিক। এহান মাতানি মনেয়া মি আহুরি। নিক্কাদিন আহিতারা মোর লগে ইয়ারি দেনাত মানু আহিতারা। মি জবর হারৌরি, হাবিত্ত হবা লাগেরতা কুম্বাকা, যেবাকা বেরু মানু আহিতারা। বেরু মানু আহিয়া মোর লগে আমার ঠারেও ইয়ারি দিতারা। হাইহান, তুমিও খালকরে থাইবাই। বেরু মানু ইয়াম নাহিতারা, যেতা যেতা ইন্টারেস্টেড মানু, ইয়াম্পা মানু হিকানি মনেইতারা উসাদে মানু আসি। তো উসাদে মানুই আইতারা, আয়া হিকতারা, মি জবর হারৌরি। আমার মানুরে মি সম্ভাষা জানাউরি, আহিয়া ইয়ারি দিক এপেইত, আমার কাম এহান আমি হারৌইয়া, পরং পরং করিয়া, নাপাল করিয়া আমি গুজুরিক। আমার কথাতা আমি গুজুরিক। উতাইলে মানু হারৌইয়া চেইতাইব বাবা, এতাই কিতা গুজুরতারা, এতাই কিতা করতারা তা বুলে। হব্বা করে করিক, হারৌইয়া করিক। ধন্যবাদ জানিলু। Those who are on top, please come down and talk to me. I welcome all of you to my live. Thank you for joining me. Haldar Lilias, hi. Hi. Thank you for joining me from where you are watching. Haldar. Thank you. Thank you everyone for joining my live. Haldarji, from where you are watching? How are you? आप कैसे हो? Hello. Thank you. Hello. Hello. বেশ। Okay, auto translation is there. Where are you from? Okay, you are asking me where I am from. I am from India, Assam. I'm from Assam, India, Northeast India. Where are you from? Oh, আচ্ছা, okay. Can you tell me where are you from? Thank you everyone for joining me. Welcome to my live. I can't get you, Haldar ji. You are from which place watching my live? How are you? Thank you. Thank you, everyone. Comment me. Thank you. Hello. Hello. 10 people are watching, please come down and talk to me. Like করে দিন, লাইকগুলো করে দিন, ভালো লাগবে। Hello, hello, কেমন আছেন আপনারা সবাই? How are you all? Hello. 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 Can you talk to me? হ্যালো। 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 কুংগ কুংগ আমার মানু অনলাইনে আসো, আয়া যোগদিক, আমার ইমার ঠারে য়ারি দিক। মি ইমার ঠারে য়ারি দেনাকে আহরিব। তুমি হাবিহান আহিয়া যোগদিলে য়ারি দেনা পারতৌ। চালাক করে আহিয়া যোগদিক। থক থক যোগদিলে আমি য়ারি দেনা পারতাঙাই। মিতে আজি য়ারিহান দিং বুলিয়া খালকরেসিলু। তো মি আহিতে আহিতে মি য়ারিহান দিং। অহান ইলতাই, কতদিন আগে মি মাতেসিলু এই যে মি ববাকগ আসু নুয়া করে। মোরতা, মোর ভাতিজা শৌ আগর চালা শৌ আগ আসে। তো 12 দিন, কালি 12 দিন গেসেগা। তে আমি বারে থাইয়ার, যেহানি নিয়ম হারপেয়ার, উহানি করিয়ার। নিয়ম উতা করলে মি জবর হারৌ অউরি, কিয়া বুললে আমি মানুর দেহাদেহি নিয়ম করানি মনেয়ার। হানতে আমি আমার নিয়ম উতা আংকরে আংকরে, আমি আমার নিয়ম উতা হব্বাকো করিক। এহান মি মনাউরি। তো মানুয়ে এসাদে ইলে গুদ ভরাই, কিতা কিতি বুলিয়া করতারা, তা আমারতাও আসেগো, আমারতা ভাত খাওয়ানির রীতি আহান আমারতা আসে। 7 মাহাত আমি ভাত খাওয়াইয়ার। করতাই ভাত খাওয়ানিও করতারা। ওপর মাঝে আমি ফুতি ফালি কিতা দিয়ার, হবা করে, নিয়ম আহান আসে, ওহান করিয়ার। তো 9 মাহাতও আমারতা কাম আহান আসে, ওহান করতারা, দৌ হুমা দিয়া। এহান আসলে দৌ হুমা দিয়া, নিয়ম করিয়া, খুইয়া, পিউয়া, হারৌ পিয়ম করিয়া, থাইয়া, শৌগ অনার কাজেই নিয়ম এতা হাবি করতারা, জবর হবা লাগে। আর তো শৌগ অনার পিছেদে 6 দিনে ষষ্ঠী করতারা, আমারতাও ষষ্ঠী অর। তো 6 দিনে ষষ্ঠী যেবাকা আমি গাঙে থাইতে দেহেসু, ষষ্ঠীহান যেবাকা করতারা ওবাকা, মালকে শৌগই যেপেই থাইতারা ও কুঠাগত ঘট আগ বহিয়া, ওপর মাঝে নামকরণ উদিন অর, নাং দেনা অর উদিন। নাং যেগই যেসাদে নাং দিতাই, উগর নাঙর গজে গজে চেয়াক এহানাত ইকরে ইকরে পারেংহান করিয়া। পাঁচহান নাং অইলে পাঁচহান, 10হান অইলে 10হান, উসাদে পারেংহান করিয়া চেয়াক এহানাত ইকরে ইকরে থইতাই। চে উহানর গজে গজে বর্তি আকিও। হাব্বিগিত বর্তি আকিগো লাগিতারা। এমন দেখতে চুনা অর নিয়ম উহান। তো বর্তি আকিগো লাগিয়া, যে বর্তিগো হাবিত্ত লমইতেগা পেয়া লাগিয়া থার, ও বর্তিগর নাঙহানি শৌগর কাজে থইতারা। এহান রীতিহান কতি হবা রীতি আহান, কতি হবা নিয়ম আহান। ষষ্ঠীর দিনে নামকরণ আমারতা করিয়ার। তো এহান আহান কথাহান, ষষ্ঠীর ঘট আগ বহিয়া, উপের মাঝে বামুনগই পূজাহান করের, ষষ্ঠীর ঘটগ সলকরে দের। উপের মাঝে খাতাহানি কলম আগই থদিয়া যিতারা, এসাদে মাত্তারা আস্তা রাতি বর্তিগ লাগিয়া থানার কথা মাত্তারা। উপেই তো আস্তা রাতি আহিয়া ঔদিন শৌগর ভাগ্যহান আইয়াই করে দিয়া যারগা বিধাতাই বুলিয়া এসাদে রীতি আহান আমারতা ষষ্ঠীর দিনে আসে, ঔহান করিয়ার। উপেই তো চারিগো কোণে গরগর, চারিগো কোণে চারিগো কার মামাকে গাতে দের, শৌগরে রক্ষা করানিরকা, এরে রীতি এহানউ করতারাহান। জবর হবা নিয়মহান, রীতিহান। এতা আমি হারৌ হারৌ ইয়া, এতা আমি করিক, উতাইলে আমার নিয়ম এতা হবা ইয়া থাইতই, হাবির মুঙে আমি আমার নিয়ম এতা পাল করিয়া থনা পারতাঙাই। এরে কথা এতা মাতিং বুলে আমি আজি আহেসু মাদানকার লাইভে, তোমারে হাবিরে মি সম্ভাষা জানাউরি, আহিয়া ইয়ো দেই। তো ষষ্ঠীহান এসাদে আমি করিয়ার, ষষ্ঠীর দিনে। এতার গজেও আরাকউ অঞ্চল ভেদে, লইয়া ভেদে, নুয়া নুয়া নিয়ম বা আরাক আহান দুহান নিয়ম থাইতেও পারে। মি যেহানি দেহেসু, মি ঔহানি মাতুরিতা। এহান অইলতে মূল নিয়মহান, উদিন রামায়ণও দিতারা, মি সাধু দেহেসু, বাসক দিতারা, উঠানে, উঠান খালকরিয়া, হাবি মানুরে বার্তন দিয়া, উদিন ষষ্ঠীহান জবর চাংখল করিয়া, ডাঙর করিয়া করতারা, শৌ আগ অইলে। তো, এসাদে করিয়া করতে মি দেহেসু, জবর হারৌ পিয়ম করতারা এসাদে করিয়া, কাপক বাজিয়া, মিষ্টি আনিয়া, হাবিরে খুইয়া, পিউয়া, ষষ্ঠীহান জবর চাংখল করে, ডাঙর করে করতারা। এহান আহান হবা নিয়ম আহান আমারতা। এরে নিয়ম এতা আমি রক্ষা করিয়া থইক। আমার এরে নিয়ম এতা আপা বপার আমলত্ত চলিয়া আহেসে নিয়ম এতা আমি রক্ষা করিয়া থইক। আমি হুদ্দা মানুর নিয়ম দেখলেই থক করে লইয়া করানি ঔহান না করিক। এহানাত আমি আরাকউ হারৌপা করানি ইয়া করের। হবা হবা এলা রচিক, আমি ষষ্ঠীর এলা আমি রচানি ইয়া করের। এসাদে এলা দিয়া আমি হারৌ অনা পারিয়ার ঔদিন ঔহান। তো এহান আহান ষষ্ঠীর দিন গেলগা, তার পিছে 12 দিনর দিন নিয়ম আহান অর। 12 দিনর সেংপা বুলিয়া মাতিয়ার। 12 দিনর সেংপার দিনে আমার যেগ শৌগ অর, নুয়া শৌগ যেগ জরম অর, ঔ শৌগর সেঙনির দিনহান উদিন। উদিন শৌগরতা চুল, আমারতা এহান রীতিহান। মুরর চুল উতা মাং চুল বুলিয়া মানুয়ে মাত্তারা। জরম অইতে আহের চুল উতা খুরিয়া উদিন ঙক্ষি অইতারা বুলিয়া। ঔহান মাং চুল বুলিয়া ঔহান খুরাইতারা উদিনকার দিন ঔহান। লগে শৌগরে পইলা বেলিগ দেহুইতারা ঔদিন ঔহান। উতার আগে শৌগ গরত্ত না নুকুলতারা। আবাকাতে হাসপাতালে অর হানতে শৌগ গরত্ত তো নুকুলিয়াই অর। উপেইত্ত আহিতে আহিতে শৌগ বেলিগ দেহিল সাদ বুলিয়া মানুয়ে মাত্তারা। উপর মাঝে হাব্বিয়েও মাত্তারা, হাসপাতালর মানুয়ে পেয়া মাত্তারা, শৌগ মেইথংহান গুরিয়া নিয়া যিসগা বুলিয়া। মোর শৌগ যেবাকা অইল উবাকা উসাদে করিয়া, মি উসাদে গুরিয়া আনেসিলু। তো উসাদে করিয়া আমি বেলিগর মুঙে শৌগরে নৌনিয়ারগা, 12 দিনর দিনে নিয়ম আহান করিয়া, শৌগরে সেং করিয়া, চুল খুরিয়া, সেং করিয়া, নাপিতগ আহিলে, নাপিতগই ইমে সকইয়া, ইমে নখ বেলানি বুলিয়া মাত্তারা, চুলে নখে বেলানি বুলিয়া মাত্তারা। উসাদে করিয়া, উদিনকার দিন উহান, শৌগরে সেং করিয়া, নুয়া ফুতি পিদিয়া, শৌগর মালকে শৌগই পইলা, শৌগর মালকে শৌগরে উরকে লইতই, কলা পাতার লাতলাগো থইয়া, কলা আগই সেংকমে উদিন কাত করতারা দৌগর নাঙে, বেলি রাজার নাঙে কাত করানি বুলিয়া মাত্তারা। বেলি রাজার নাঙে এসাদে কাত করিয়া শৌগরে পইলা বেলিগ দেহিয়ার ঔ দিন উহান। এমন হবা হবা নিয়ম আমারতা আছে, এরে কথা এতা আমি এতা নুয়া করে এতা খালকরিক, আর এহানরে হবা করে হাজিয়া করিক, হাজিয়া করিয়া করিক। যেপেইত শৌগরে পইলা বেলিগ দেহিতাঙাই, ঔ ফামুহান খানিক করে হাজিয়া ফুল্ল কিতালো হবা করে বেরিয়া হাজিলেও তে ইয়া করের। এসাদে করে হব্বা করে হাজিয়া, অপির মালকরে, সৌগরে বহানির হব্বা করে ফাম আহানৌ থইয়া, ঔ ফাম ঔহানাত হব্বা করে হাজিয়া, মালকরে সৌগরে থইয়া, এসাদে করলু ইয়া করের। তো এসাদে করে আমার নিয়ম এতা আরাকৌ না করে, আরাকৌ হবা করে পালন করানির হতনা আমি করিক। এহানেই মি মাতানি আজি মনাসুতা, আজিকার মাদানকার লাইভে। খানি বার বেরুমানো আহিলা হানতে মি অকরাগ দিয়া ইম্পানিয়া আসিলু কতহান পর। তার পিছেদে মি দেখলুতা বেরুমানো আহিয়াও খানি গুজুরিয়া বারো ইম্পানি অইলা হানতে মি বারো মোর আসল য়ারিহানাত পড়লুহা। তোমারে হাবিরে মি এই য়ারিহান মাতুরিতা এ কারণে বিভিন্ন ফামে, যেমন আমার তাতে বিষ্ণুপ্রিয়া মণিপুরী মানু বিভিন্ন লয়াত আসি, কাছাড়ে আসি, শিলচরে আসি, বারোমণি, তো জিরিবাম, ত্রিপুরা, তো বাংলাদেশেও আসি। এছাড়া বিভিন্ন ফামে আমার মানু এতা আসি। বিভিন্ন ফামর মানু তাই 12 দিনর কামহান কিসাদে কিসাদে করিয়া করতারা। আমি এসাদে করিয়া করিয়ার উহান মি তোমারে মাতলু। উতার গজে তুমি কিসাদে কিসাদে কররাই, আরাকৌ অন্য কিতাও করতারানি, এরে কথা এতা হারপানি মনেইয়া মি এরে য়ারিহান এপেইত আনেসুতা। তুমি যেগই যেগই যেসাদে হারপারাই উসাদে এপেইত কমেন্টেই করে দিলে এই য়ারি এতা থা পড়তইগা। আর যেতা বারে আসি, যেতাই নিয়ম না হারপাসি, বা কিসাদে করিয়া করতাঙাইতা বুলিয়া খালকরতারা, উতাইও এরে য়ারি এতা হারপা পারতাই, ওহানর কা মি এরে য়ারিহান এপেইত আনানি মনেইয়া আনেসু। তোমারে হাবিরে মি সম্ভাষা জানাউরি, অনুরোধ করুরি, করিয়া মাতুরি যে এরে টপিক এহানলো আমি যেবাকা গুজুরিয়া আসি, ওহানেতে এহান এরে টপিক এহানর গজে তুমি তোমার কমেন্ট উতা করিও, করিয়া মাতিও, ও আমি তে এসাদে আমার লয়ার মানু তা আমি এসাদে করিয়ার। যেগই যেগই দেহরাই, যেগই যেগই হারপাসো, উতারে মি অনুরোধ করুরি যে আমি এহান এহান করিয়ার বুলিয়া, এই য়ারিহান যদি তুমি এ মাঝে ইকরিয়া মাতরাই, উতাইলে এহান থা পড়তইগা। আর এরে য়ারি এহান সাদে গুগলে সার্চ করলে নুকুলতই যে আমার বিষ্ণুপ্রিয়া মণিপুরী মানু 12 দিনকার সেংনার দিন, সেংনাপার দিনে কিতা করতারাতা। এহান যদি কুঙ্গই আঙকরতাই, উতাইলে থক করাইয়া নুকুলতই, য়ারিহান তানু মানুয়ে হারপা পারতাই। আমি ডেসক্রিপশন ইকরে পারিয়ার, মি, তুমি যদি এসাদে মোরে বাগারাই, মি হারপাসু হানি মি এপেইত ইকরিয়া থইতু, ইকরিয়া মাততু, যে আমি এসাদে এসাদে নিয়ম, 12 দিনকার দিনে আমি এসাদে নিয়ম পালন করিয়ার, 6 দিনকার দিনে এসাদে নিয়ম পালন করিয়ার, 7 মাহাত, সৌগ যেবাকা 7 মাহা, জেলা সৌগ অইলে 7 মাহা বুলতারা, মুনি সৌগ অইলে 6 মাহাত বাত্তাং করিয়ার। তো এসাদে করি আমার নিয়মেতে আমি করিয়ার। 12 দিনে সৌগ শুদ্ধর, সৌগ সেঙর। মাহানাত মালক সেঙইরি। এতা বুলিয়া আমি এরে নিয়ম এহান আগে এসাদে করেছিলা। তো 3 মাহা পেয়া আমি বাত না রাধলাং, সৌগ অনার পিছেদে। 3 মাহা পিছেদে গিয়া আমি বাত রাধানি পারলাং, বাত হেজানি পারলাং। এহানর আসল কারণহান ইলতাই ও সময় জিরানি লাগের, ওহানর কাই মালক আগরে জিরানির ব্যবস্থাহান এহান করিতারাতা, ইয়াম্পা বড়ি কাম করানি নারতারা। এ সময় জবর সাবধানে, জবর সিঙইয়া, নিজর গারিগরে যত্ন করিয়া থনা লাগের এ সময় এহানাত। ওহানর কাই এরে নিয়ম এতা আহাসেতা, জবর হবা নিয়ম আমার নিয়ম এতা, আমি 3 মাহাত গিয়া বাত রাধিয়ারগা। মাহান অইলে আমি সেঙইয়ার, মালকগো সেঙইরি। 12 দিনে সৌগ সেঙর। 12 দিনে সৌগ সেঙর। মাহান অইলে মানুগো সেঙইরি, মালক সেঙইরি। 3 মাহাত আমি বাত রাধিয়ার। আর জেলা সৌগ অইলে বেজুরে, বেজুর মাহাত অন্নপ্রাশন অর। অন্নপ্রাশনও ইয়াম্পা ডাঙর করিয়া করতারা, পারিল গিরিগিথানিয়ে করতারা, নোয়ারিল তাই নোয়ারিল মতে করতারা, কিন্তু হাবিয়ে নিয়ম উহানাত করতারা। দৌর মুঙে গিয়া সৌগরে বাত, দৌরাং বাত হাকরতারা, ক্ষীর হাকরিয়া। ঔতালো সৌগরে পল্লাকার দৌর প্রসাদলো সৌগর অন্নপ্রাশন অর, অন্ন মানে বাত, বাতর পল্লাকার সৌগর খানাহান অকরাগো দিতারা। উতার মাঝে বামুনে রীতি আহান করতারা। যে গোপাঙ আহানাত হুনা রূপা, লেরিক, মাটি, দান, এসাদে হাবিতা হাজিয়া থইতারা, মেংসেলাহানও থইতারা, এসাদে থইতারা, থইয়া পাকো হাজিয়া থইতারা। ঔহানাত শৌগরে মুঙহানাত থইতারা, বর্তি আগো লাগিতারা। হবাকো ঘট আগো দিতারা। এসা করে বামুনে করতারা, করিয়া পিছেদে শৌগই পল্লা কি বস্তুহান দরের। শৌগই আমপুরে কারে কারে গিয়া বা এসাদে উবুরিও না পারতারা সময়হান উহান, উবুরিয়া গিয়া সেচিয়া সেচিয়া পারতারা, সেচানি পারতারা সময়হান উহান, সেচিয়া সেচিয়া গিয়া পল্লা কি বস্তুহান দরের। উহানর ইয়াম্পা গুরুত্ব আছে। যেমন যে শৌগই পল্লা লেরিকহান দরের, ঔ শৌগ লেরিক জানতে বুলিয়া আশা করিয়ার। যে শৌগই কলমগ দরের, ঔ শৌগই লেরিক জানতই বুলিয়া আশা করতারা। যেগই হুনা রূপা দরের, উগো জবর সম্পদ, নুয়ে পাগইতই বুলিয়া মাততারা। মাটি দরলে, মাটি নুয়ে পাগইতই বুলিয়া মাততারা, খালকরতারা। এসাদে করিয়া শৌগরেলো হারৌপাহান, জবর হারৌপাহান। ঔ সময়হান, শৌগই কিতা দরতইতা বুলিয়া, একদম হাবিয়ে কুপ করে চেয়া থাইতাই। ঔপেইত মানে, মানুতা জবর হারৌ ইতারা ঔ সময়হানাত। উসা করিয়া শৌগরে ঔ রীতিহান করানির পিছেদে পল্লা মালকে বা হমা মানু আগই গরর কুজন আগই পল্লা বাত তাঙকরিতারা। বাতর যেতা প্রসাদ, ঔতা আনিয়া শৌগর থতাহানাত দিয়াইতারা, ক্ষীর লই পল্লা তাঙকরতারা। উসাদে করিয়া শৌগর খানাহান পল্লা, বাত খানাহান পল্লা, পল্লাকার বাত খানাহান, এসাদে করিয়া করতারা। জবর হারৌপা করতারা, এতা এতা করিয়া। ঔহানেতে আমারতা শৌ আগ অসে হানতে এ কথাতালো মোরতা মনহানাত জবরিয়া আহেসে। তো এরে কথাতা আমি আগর লগে আগই বাটন দিক। কিসাদে কিসাদে তুমি কররাই, তোমার গরে কিসাদে করতারা, তোমার ঔপেইত কিসাদে করতারা, এরে কথাতা আহো। আহিয়া আমি এপেই মাঝে ইকরিক, লিখিক, কমেন্টে আহিয়া তুমি জানি বাগি। উতালে আমি আমার যেতা আমি যেহানি হারপাসু, এহানর লগে তুমি হারপাসো, উতাই কিতাই তিল করিয়া নিয়ম উহানরে আরাকউ চুনা করে, আরাকউ হবা করে আমি করানি পারতাঙাই। এহান মাতানি মনেয়া মি আজি আহাসু এপেই মাঝে তুমি হাবির লগে কথা গুজুরিং বুলিয়া। আতে তুমি ইকরতারাই নাই, এরে কথাতা ইকরিয়া মোরে বাগেইও। এতা বুলিয়া মি আজিকার য়ারিহান এপেই মাঝে লমকরুরি হাই, কিন্তু লাইভে মি আসু। তুমি আহিয়া এপেই মাঝে কথা গুজুরহা। হ্যালো। হ্যালো। Hello. কুংগ কুংগ অনলাইনে আছো? আহিয়া ইয়া, য়ারি দিক। ইমার ঠারহান আমি জবর করে গুজুরিক। ইমার ঠারহান যতহান গুজুরতাঙাই, তত ঠারহান পালইতই। এহান মনেয়া মি আহুরি, তুমি আহো, হাবিহান আকপিতই ঠারহান গুজুরিক। হ্যালো। হ্যালো। কুংগ কুংগ অনলাইনে আছো, আজি আগো নাহিতারা। তপতি আহিরিগো, তেও নাহাসে আজি। হ্যালো। বরুণ নাহেসে, সাগর নাহেসে, হিমাংশু আহের, হিমাংশু নাহেসে, প্রদীপ আহের, প্রদীপও নাহেসে। হ্যালো। হ্যালো। আসলে মানু নাহে না, কথা না গুজরলে গুজরানি হিনর। কমেন্ট করলেহে য়ারি দেনা ইয়া করের, কমেন্ট না করলে হারৌ না পাউরি কুংগ কুংগ আসতা। কমেন্ট করলে পেত হারপাউরি কুংগ আহাসো না আহাসো। তো কমেন্ট করে দেই। হ্যালো। হ্যালো, কুঙ্গয়ও কমেন্ট নাও করতারা হানতে, মি আজিকার লাইভহান এপেইতে লম করুরি। হাবিহান হবায়া থাইও। বারো নাইতাঙাই আরাক লাইভহানাত, মি আজি যে য়ারিহান দিলু, এহানলো, যেহানি যেহানি তুমি হারপারাই, উতাই মাতে দিওগা, উতাইলে আমি হারপেইতাঙাই আমার নিয়ম এতা আমি কিসাদে করিয়ার। এ নিয়ম এতা হারপানি থক, ওহানর কা মি এ য়ারিহান তোমারাং মাতুরিতা। এসাদে করে আমি হারপেইতাঙাইতা, আমি কারাং আংকরতাঙাইগা, ওহানেতে এসাদে করে করে আমি নিয়ম এতা হারপেইক। ওহানর কাই এহান আহান হবা ব্যবস্থাহান। এপেইত আইয়া যদি মাতিয়ার, উতাইলে কিতাইতই, যেগয়ও সার্চ করলে পেইতাই নিয়ম উতা। ওহানর কা মি এহা কথাহান মাতলু, তোমারে হাবিরে আহিয়া এ কথাতা মাতে দিওহা। ধন্যবাদ জানিলু, আজিকার লাইভহান এপেইতে লম করুরি। নমস্কার। কুঙ্গ আহাসো, আইয়া কমেন্ট করলে মি হারপেইতু। If you don't comment, I can't recognize you who are there. Those who are on top, please come down and comment me, then only I can recognize you. ধন্যবাদ জানাইলু।